నమస్కారం స్నేహితులారా. ఈరోజు మనం కర్ణాటక రాష్ట్రంలోని షిమోగా పట్టణానికి 30 కిలోమీటర్ దూరంలో ఉన్న మండగడ్డే బర్డ్ సాంచురీ గురించి తెలుసుకుందాము. ఈ బర్డ్ సాంచురీ మండగడ్డే అనే ఒక విలేజ్లో ఉంది. ఈ విలేజ్ షిమోగా నుంచి తీర్థహళ్ళి వెళ్ళే నేషనల్ హైవేలో ఉంది. ఈ గ్రామం చుట్టూ తుంగా నది ప్రవహిస్తూ ఉండడం వల్ల ఇక్కడికి వర్షాకాలంలో చాలా మైగ్రేటరీ బర్డ్స్ బ్రీడింగ్ కోసం వస్తాయి. ఇవి ఇక్కడ చెట్ల యొక్క పైభాగంలో గుడ్లు పెట్టి పిల్లల్ని చేస్తాయి. ఈ బర్డ్ సాంచురీ భారతదేశంలో ఉన్న ముఖ్యమైన బర్డ్ సాంచురీలో చాలా ప్రముఖమైనది. ఇక్కడికి ఇగ్రెట్స్, డాటర్స్, కార్మనెంట్స్ ఎక్కువగా వచ్చి గుడ్లు పెట్టి పిల్లల్ని చేస్తూ ఉంటాయి. జూలై నుంచి సెప్టెంబర్ మధ్యలో వెళ్తే ఈ బర్డ్ సాంచురీలో మనము పక్షుల్ని ఎక్కువగా చూడవచ్చు. సెప్టెంబర్ నెలలో మలబార్ హార్న్బిల్స్ కూడా కనిపిస్తాయి. ఇంకొక ఇంట్రెస్టింగ్ కంటెంట్తో నెక్స్ట్ వీడియోలో కలుసుకుందాం. మా వీడియోస్ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్ త్రిపుర.